북한에서 냉풍기를 살 수 있는 사람이 몇이나 될까? 에어컨 가격이 달러로 400달러에서 600달러. 지금 북한에서 1달러에 북한 돈 2만 원이에요. 600달러면 쌀을 800에서 한 톤 정도를 살 수가 있는 거예요. 그러니까 극소수 정말 잘 사는 사람만 쓸 수 있는. 사실 선풍기 있어도 전기가 안 들어와서 쓸 수가 없어요. 장식만 해놔도 부의 상징이 맞아요. 되니까. 북에서는 이 무더위를 어떻게 이겨낼까요? 집집마다 김치움이 있어요. 김치를 보관하는 움이에요. 근데 그게 여름에 여름에 시원해요. 시원하고. 옛날엔 덕을 한 6개 정도 들어갈 정도로 팠는데 지금은 넓힌대요. 그래서 아이들이 그 안에 들어가 학습반을 할 정도로.